الحمد لله رب العالمين، والصلاة والسلام على رسول الله، نبينا وحبيبنا وقرة أعيننا محمد وعلى آله وأصحابه أجمعين. أما بعد. ލޮބުވެތި އަޚުންނާ އުޚްތުން، ރޯދައިގެ ހިޔާގެ އާ ޕްރޮގްރާމަކަށް ހުރިހާ ބޭފުޅުންނަށް އަނެއްކާވެސް މަރުޙަބާ. އަޅުގަނޑުމެން މިއަދުގެ މި ޕްރޮގްރާމްގަ ވާހަކަ ދައްކަން މިއުޅެނީ ވަރަށް މުހިއްމު މައުޟޫއަކަށް. ބަރަކާތްތެރި ރަމަޟާން މަހުގެ ފުރަތަމަ ދިހައި، ދެވަނަ ދިހައި ވެސް އަޅުގަނޑުމެންނާ ވަކިވެ ހިނގައްޖެ. ބާކީ މިއޮތީ ރަމަޟާން މަހުގެ ތިންވަނަ ބައި، އަދި ކިޔެއް ރަމަޟާން މަހުގެ އެންމެ މާތް އެންމެ މަތިވެރި ދުވަސްކޮޅު، އެއީ ފަހު ދިހައެއް. އެނގިވަޑައިގަންނަވާނެ ފަދައިން އަޅުގަނޑުމެންގެ އިސްލާމީ ޢިލްމުވެރިން ހުރިހާ ބޭފުޅުން އެއްބަސްވެ ވަޑައިގަންނަވާ، ރަމަޟާން މަހަކީ މުއުމިނުންނަށް ލިބޭ އެންމެ މާތް މަތިވެރި މައްސަރުކަން. އެބައިމީހުންގެ އީމާންކަން މުރާޖަޢާކޮށްލާ، އެބައިމީހުންގެ އިޚްލާޞްތެރިކަން، އެބައިމީހުންގެ ނިޔަތް ރަނގަޅުކޮށް، އެބައިމީހުންގެ ރޫޙާނިއްޔަތު ރަނގަޅުކޮށް، އީމާންކަން މަތިވެރި ދަރަޖައަކަށް ގެންގޮސްދޭ މޫސުމެއް. ހަމަ އެފަދައިން ހުރިހާ ބޭފުޅުން އެއްބަސްވެ ވަޑައިގަންނަވާ، ރަމަޟާން މަހުގެ އެންމެ މާތް އެންމެ މަތިވެރި ދުވަސްކޮޅަކީ ރަމަޟާން މަހުގެ ފަހު ދިހައެއްކަން. އެ ފަހު ދިހައެއް މިހާރު އަޅުގަނޑުމެންނާ އައިސް މިއޮތީ ބައްދަލުކޮށްފަ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެން މި ފަހު ދިހައެއް ވާނެ ވޭތުވެ ދިޔަ 20 ދުވަހަށްވުރެ ހެޔޮކޮށް ހޭދަކުރެވޭތޯ ބަލަން. ރަމަޟާން މަހުގެ ފުރަތަމަ ދިހައަކަށްވުރެ، ދެވަނަ ދިހައަކަށްވުރެ، ފަހު ދިހައެއްގެ ސަވާބާ ދަރުމަ ފުރިހަމަ ގޮތުގަ ހާސިލު ކުރެވޭތޯ އަޅުގަނޑުމެންނަށް ކުރެވުނުހާ މަސައްކަތެއް ކުރަން ޖެހޭނެ. މާނަޔަކީ، އަޅުގަނޑުމެންގެ ފުލް އެނާޖީ، އަޅުގަނޑުމެންގެ ހުރިހާ ބާރެއް ހޭދަކޮށްލެވޭތޯ ބަލަން ޖެހޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުއްތަންވުމަށްޓަކާ މި ފަހު ދިހައެއްގަ. މާތް ނަބީ ޢަލައިހިއްޞަލާތު ވައްސަލާމާ ބެހޭ ގޮތުން އަޞްޙާބު ބޭކަލުން ވިދާޅުވަނީ، كان النبي صلى الله عليه وسلم يجتهد في العشر الأواخر ما لا يجتهد في غيره. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ރަމަޟާން މަހުގެ ފަހު ދިހައެއްގަ އަޅުކަން ކުރެއްވުމުގަ ހިތްވަރު ކުރައްވާ މަސައްކަތް ކުރައްވައޭ، އެހެން އެއްވެސް މޫސުމެއްގަ މަސައްކަތް ނުކުރައްވާވަރަށް. އެހެންވީމަ، އަޅުގަނޑުމެން މުޅި އަހަރު ދުވަހު އާދައިގެ ގޮތަކަށް އުޅެފަ ހުރެއްޔާ، ރަމަޟާން މަހުގެ ޚާއްޞަކަމެއް އެބަދެން. ރަމަޟާން މަހުގެ ޚާއްޞަކަމުގެ ތެރެއިން އަޅުގަނޑުމެން އެންމެން ވެސް މަސައްކަތް ކުރަންޖެހޭ ފަހު ދިހައަކަށް ވަރަށް ބޮޑު ޚާއްޞަކަމެއް ދެން. އެގޮތުން މާތް ނަބީ ޢަލައިހިއްޞަލާތު ވައްސަލާމް ސުންނަތް ނަމާދު ފުރިހަމައަށް ކުރެއްވުމާ، ތިލާވަތުލް ޤުރްއާން ފުރިހަމައަށް ކުރެއްވުމާ، މާތް ﷲ ހަނދުމަކޮށް ޛިކުރު ކުރެއްވުމާ، އެކަލާނގެ ތަސްބީޙަ ކިޔުއްވުމާ، އިސްތިޣްފާރު ކުރެއްވުމުގަ އިތުރަށް ފުރިހަމަ ކުރެއްވުމާ، ހޭދަ ކުރެއްވުމާ، ހެޔޮ ޢަމަލުތަކުގަ މާ ގިނަ ކުރައްވައޭ ފަހު ދިހައެއްގަ. އެހެންވެ އަޅުގަނޑުމެންގެ ވެސް އެންމެ ފުރިހަމަ ދިހައެއް ކަމުގަ ހަދަންޖެހޭ ފަހު ދިހައެއް. އެކަލޭގެފާނާ މެދުގަ ވާރިދުވެފައިވޭ، كان رسول الله صلى الله عليه وسلم إذا دخل العشر الأواخر جد وشمر. އެކަލޭގެފާނު ސީރިއަސްވެ ވަޑައިގަންނަވާ، ބުރަކޮށް މަސައްކަތް ކުރައްވާ. އަދި ކިޔޭ އެކަލޭގެފާނު ފަހު ދިހައަކަށްޓަކާ ތައްޔާރުވެ ވަޑައިގަންނަވާ، ފަހު ދިހައެއް އެއްކޮށް أحيا ليله، ރޭގަނޑު އިޙްޔާ ކުރައްވައޭ. އޭގެ މާނައަކީ އެކަލޭގެފާނު ރޭގަނޑު ނިދި ނުކުރައްވާ އަޅުކަމަށް ހޭދަ ކުރައްވައޭ، ނުވަތަ ކުޑަ ވަގުތުކޮޅަކު ނިދި ކުރައްވާފަ ބޮޑު ބައެއް އަޅުކަމުގަ ހޭދަ ކުރައްވައޭ. وأيقظ أهله، އެކަލޭގެފާނުގެ އަހުލު ޢިޔާލުން އަންގަވާ، ޢާއިލާގެ ބޭފުޅުންނަށް ރޭގަނޑު ހޭލަން އަންގަވާ. އެގޮތަށް އަޅުގަނޑުމެން މަސައްކަތް ކުރަން ޖެހޭ. އަޅުގަނޑުމެން ވެސް ދުވާލުން ބައެއްގަ އަރާމުކޮށް، ރޭގަނޑު ކުޑަ ވަގުތުކޮޅެއްގަ އަރާމުކޮށްފަ، ގިނަ ވަގުތު ހޭދަ ކުރެވޭތޯ ބަލަން ޖެހޭ. ރަމަޟާން މަހުގެ ފަހު ދިހައެއްގަ ވެސް އެންމެ މާތް އެންމެ މަތިވެރީ ރޭގަނޑުތައް. ރޭގަނޑުތައް. އެހެންވީމަ ރޭގަނޑަށް ޚާއްޞަ ސަމާލުކަމެއް ދޭންޖެހޭ. ރޭ އަޅުކަން ކުރުމާ، ރޭގަނޑުގެ އަޅުކަމުގެ ތެރޭގަ ހިމެނޭ ކީރިތި ޤުރްއާން ކިޔެވުމާ، ދުޢާ ކުރުން. ދުޢާ ކުރުމާ ދެންނެވުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުއްތަންވުމެއް އެވެސް. ހަމައެކަނި ޤުރްއާން ކިޔެވުމެއް ނޫން، ހަމައެކަނި ނަމާދެއް ނޫން. ދުޢާކޮށް ދެންނެވުން ގިނަ ކުރަންޖެހޭ އަޅުގަނޑުމެންގެ ދުނިޔެއާ އާޚިރަތަށްޓަކާ ހެޔޮ ދުޢާ. ތިބާގެ އަމިއްލަ ނަފްސަށް، ތިބާގެ ޢާއިލާއަށް، ތިބާގެ ޤައުމަށް، ތިބާގެ މި އިސްލާމީ އުއްމަތަށް، އަދި މި އުއްމަތުގެ ޢަދުއްވުންގެ ކިބައިން މި އުއްމަތަށް މާތް ﷲ މި އުއްމަތުގެ އަނިޔާ ލިބެމުންދާ މުއުމިނުންނަށްޓަކާ، ޣައްޒާގެ އަހުލުވެރިންނަށްޓަކާ، ފަލަސްޠީނުގެ އަހުލުވެރިންނަށްޓަކާ، އަހަރުމެންގެ މުސްލިމް އަޚުންނާ އުޚްތުންނަށް އަނިޔާ ލިބެމުންދާ އެންމެންނަށްޓަކާ ހެޔޮ ދުޢާ ކުރުމަކީ އަޅުގަނޑުމެންނަށް އަދާކުރެވޭ ވަރަށް ބޮޑު އަޅުކަމެއް. ވަރަށް ބޮޑު ސަވާބެއް ދަރުމަ ހުރި ކަމެއް. އެފަދަ ހެޔޮ ޢަމަލުތަކަށް ފަހު ދިހައެއް ޚާއްޞަ ކުރަންޖެހޭ. ފަހު ދިހައެއްގަ ރަމަޟާން މަހު އަޅުގަނޑުމެން އާންމުކޮށް ހޭދަކޮށް ހެދީ. އެކަމަކު، ފަހު ދިހައަކަށް އަޅުގަނޑުމެންގެ ހޭދަކުރުމުގެ އެންމެ ބޮޑު ބައެއް ރައްކާ ކުރަން އެބަޖެހޭ. އެހެންވީމަ، ފަހު ދިހައެއްގަ ޢިލްމުވެރިން އިރުޝާދު ދެއްވާ، ތިބާ ފަހު ދިހައިގަ ހޭދަކުރަން ހުންނަ ފައިސާ، މުދާ، ހޭދަކުރެވޭ ތަކެތި، ހުރިހާ ރެޔަކަށް ބަހާލާށޭ. އެގޮތުން ކޮންމެ ރެޔަކު، އިނގޭތޯ؟ ކޮންމެ ރެޔަކު ޞަދަޤާތް ކުރެވޭތޯ ބަލާށޭ. ކޮންމެ ރެޔަކު ޞަދަޤާތް ކުރީމަ އޭގެ ޙިކްމަތަކީ ކޮބައިތޯ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފަހު ދިހައެއް ޚާއްޞަ ކުރައްވާފައިވާ އެންމެ މަތިވެރި ޙިކްމަތް، އެންމެ ބޮޑު ސަބަބަކީ، ފަހު ދިހައެއްގަ ލައިލަތުލް ޤަދްރި ވިލޭރޭ ލައްވާފަވުން. އެހެންވެ، ލައިލަތުލް ޤަދްރި ވިލޭރޭ ތައްޔާރުވުމުގެ ގޮތުން، އެރެއާ ބައްދަލު ކުރުމުގެ ގޮތުން، އެރޭގަ ޚާއްޞަކޮށް ގިނަ ހެޔޮ ޢަމަލު ކުރުމުގެ ގޮތުން، އެރޭގަ ޞަދަޤާތް ކުރުން، އެރޭގަ ރޭ އަޅުކަން އެންމެ ފުރިހަމަޔަށް ކުރެވޭތޯ ބެލުން، އެރޭގަ ހެޔޮ ޢަމަލުތައް އެންމެ ގިނައިން ކުރެވޭތޯ ބެލުމަށްޓަކާ، އަޅުގަނޑުމެންގެ އިސްވެދިޔަ ސަލަފުން ވެސް މަސައްކަތް ކުރެއްވި. އެގޮތުން ލައިލަތުލް ޤަދްރި ވިލޭރޭގެ އުއްމީދުގަ ބައެއް ސަލަފު ޞާލިޙުންގެ ބައެއް ބޭފުޅުން ފަހު ދިހައެއްގަ ކޮންމެ ރެޔަކު ކީރިތި ޤުރުއާން ކޮޅުން ކޮޅަށް ކިޔަވާ ޚަތިމް ކުރައްވަން މަސައްކަތް ކުރެއްވި. ކީއްވެތޯ؟ ލައިލަތުލް ޤަދްރި ވިލޭރޭ ދިމާވޭތޯ؟ އެރޭގަ ކުރެވޭ އެންމެ ހެޔޮ ޢަމަލަކީ 1000 މައްސަރަ އިތުރުވާ ހެޔޮ ޢަމަލެއް. އެހެންވީމަ އެރޭގަ ނަމާދު، އެރޭގަ ޞަދަޤާތް، އެރޭގަ ޢާއިލާގެ މީހުންނަށް ހެޔޮ ފޯރުކޮށްދިނުން، މައިންބަފައިންނަށް އިޙްސާންތެރިވުން، އެރޭގަ ޞަދަޤާތް ޚައިރާތު ކުރުން، އެރޭގަ ދުޢާ ކުރުން، އެރޭގަ ކުރެވޭ ކޮންމެ އަޅުކަމަކީ 1000 މައްސަރަށްވުރެ ގިނަ އަޅުކަމެއް. އެހެންވެ، ފަހު ދިހައަކަށް އެބަ ޖެހޭ މިހާރުއްސުރެ އަޅުގަނޑުމެން ސީރިއަސް ކަމާއެކު ފަހު ދިހައެއްގެ ސަވާބާ ދަރުމަ ލިބޭތޯ ބަލަން. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވައާލިހި ވަސައްލަމް އެކަލޭގެފާނުގެ އަޞްޙާބު ބޭކަލުންނާ، އަނބި ކަނބަލުންނާ، މުސްލިމުންނާ އެކުގަ ފަހު ދިހައެއް އެއްކޮށް އިޢުތިކާފު އިންނެވި. ދުނިޔޭގެ ހުރިހާ ކަމެއް މަޑުޖައްސަވާލެއްވި. އެހެންވެ، ފަހު ދިހައަކަށް އިޢުތިކާފަށް ތިބެވޭ ބޭފުޅުން އިޢުތިކާފަށް ތިބެވޭތޯ ބަލަންޖެހޭ. އިޢުތިކާފަށް ނީނދެވުނަސް، އެ މާނައިގަ އަޅުގަނޑުމެން ދިރިއުޅެވޭތޯ ބަލަންޖެހޭ. މަސައްކަތަށް ރަމަޟާން މަސް ފަހަށް ލަސްކުރެވެން ހުންނަ ކަންތައް ލަސްކޮށްލާފަ، ގިނަ ވަގުތު މިސްކިތުގަ ހޭދަކުރެވޭތޯ. އެހެންވެ، ބައެއް ބޭފުޅުން ވިދާޅުވޭ، މިސްކިތަށް ވަންނަ ކޮންމެ ފަހަރަކު އިޢުތިކާފުގެ ނިޔަތުގަ ވަންނާށޭ، އަދި ވީހާ ގިނަ ވަގުތު މިސްކިތުގަ ހޭދަކުރެވޭތޯ ބަލާށޭ. އޭރުން ވެސް އެއީ އިޢުތިކާފުގެ ކޮންމެސް މިންވަރެއް އަޅުގަނޑުމެންނަށް ލިބުނީ، ސަވާބާ ދަރުމާގެ ހެޔޮ މިންވަރެއް އަޅުގަނޑުމެންނަށް ލިބުނީ. ދުޢާއަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑަށާ އަޅުގަނޑުމެން އެންމެންނަށް ތި ހުރިހާ އެހުންތެރީންނަށް ހެޔޮ ތައުފީޤު ދެއްވުން. ބަރަކާތްތެރި ރަމަޟާން މަހުގެ ސަވާބާ ދަރުމަ އެންމެ ފުރިހަމަ ގޮތުގަ މާތް ﷲ ނަޞީބު ކުރެއްވުން. ލައިލަތުލް ޤަދްރި ވިލޭރޭގެ ހެޔޮ ޢަމަލު ކުރުމުގެ ތައުފީޤު ދެއްވުން. އަދި ރަމަޟާން މަހުގެ ސަބަބުން އެބައިގެ ފާފަ ފުއްސަވާނެ ކަމަށް މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އުފާވެރި ޚަބަރު ދެއްވާފަވާ މީހުންގެ ތެރެއިން އަޅުގަނޑުމެން ލެއްވުން. ރަމަޟާން މަހުގެ ސަބަބުން ނަރަކައިން މުއްތި ކުރެވޭ މީހުންގެ ލިސްޓުގަ އަޅުގަނޑުމެންގެ ނަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލިސްޓު ކޮށްދެއްވުން. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފަޟްލާ ރަޙްމަތުން އެކަލާނގެ މިންނަތުން އަޅުގަނޑުމެންގެ މި އަޅުކަން ﷲ ޤަބޫލު ކުރެއްވުން. އަދި ރޯދައިގެ ހިޔާގެ ފިލާވަޅުތަކުން ތިޔަ އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުންނަށް ހެޔޮވެގެންވާ ރަނގަޅު ފިލާވަޅުތަކެއް ލިބުނު ކަމަށް އުއްމީދު ކުރަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.